ครับผมพี่น้องครับ สวัสดีครับ ทุกท่านกำลังอยู่กับช่องอีสานบ้านข้อยเองครับพี่น้อง ผมมาอยู่กับบ่าวมีในรายการตูดกินกะดากขาดเหมือนเดิมของเก่าพี่น้อง ตูดกินกะดากขาดนี่บ่ได้มาเพราะโศกซอยเด้อพี่น้องเด้อ ไปพ้อเฮือนใดหลังใดเห็นหยังกินบ่าวมีสิแวะปั๊บโลดเนาะพี่น้องเนาะ ก่อนเฮาสิไปเบิ่งหยังอยากหยังกินนี่ ให้เบิ่งข้างภูอีแม่เพิ่นซะก่อนพี่น้อง แต่น้อยๆ จำได้เนาะพี่น้องเนาะ มาหาเก็บภูเด้พี่น้องผม นี่ใบโลนยังสิไปให้แม่ใหญ่ตัว ดีคักบ่พี่น้องว่า บ่ต้องซื้อต้องขายกัน คู่มื้อนี่ซื้อเด้คน แต่กี้บ่ต้องซื้อ คันมีข้างภูสิเฮาก็แวะเข้าเฮือนเขาเจ้าโลดพี่น้อง คันมันโลนเฮาก็เก็บเอาเนาะพี่น้องเนาะ เอ้า มาพ้อน้องพ้อหนูเก่า หนูหยังก่อนนี่ ปิ้งกบ ปิ้งกบน้องบูติกเนาะครับเนาะ ต้มส้มกบใส่ใบบักขาม ต้มส้มกบใส่ใบบักขาม อยากทราบว่ากบมีเท่านี้บ่ครับ ข่าปลาใส่นำ โอ้ โอ้ ข่าปลาใส่นำ เป็นแม่ญิงที่แปลกประหลาดผู้หนึ่งเนาะพี่น้องเนาะ ทีแรกบ่าวมีก็ว่าเป็นปิ้งกินกับแจ่ว คือว่าปิ้งป่น เพิ่นสิปิ้งแล้วเพิ่นสิต้มพี่น้อง เปิดแล้ว เป็นเมนู ให้ชื่อว่าอีหยังล่ะน้องบูติก ต้มส้มกบ เอาใส่ปลา ต้มส้มกบใส่ปลา ปลาหยังครับผม ปลาช่อน ปลาช่อน คือว่าปลาค่อเฮานี่เองพี่น้อง ใส่ครับ เบิ่งปลาเพิ่นก่อนเนาะพี่น้องเนาะ ท่านได้จัดการอยู่ เฮ้อ โอ้ย ขออนุญาตบาดครับ มาดิบมาเถื่อนคักแท้อันนี้ นี่เห็นบ่ครับปลา แม่น นี่เด้อครับปลาเด้อ ปลาไอ้ อันอยู่ใน เบ็ดอาคม มัน มี ไอ้หยัง เขียดอีหม้อ โอ้ อยู่ในสอบเขียดอีหม้อ เพิ่นซับว่าเพิ่นปิ้ง มีปลาตัวหนึ่งกำลังหย่อมๆ เนาะพี่น้องเนาะ ด้ามพร้าเฮานี่ล่ะพี่น้องผม เอ้า มันเป็นเมนูที่แปลกประหลาด มาดแมนแท้เนาะ น้องบูติกเฮานี่ครับ น้องหนู อันนี้อีหยัง บักเวอร์คือหยังนี่ เอาซะเป็นหยังหน่วยนี่ มันสุกเหรอ เอาซะพี่น้องผม นี่แหละ ไผ มีอีกอยู่บ่เย็น เอาบักเวอร์มาหลายคัก คือบ่ปิดไปขาย เนี่ย มันสุกเบิดแล้วตัวนี่ ปิดไปขายได้ เอ้ย หน่วยสิปิดเอา บักเวอร์ใหญ่พี่น้องผม ครับ โอ้ย สิต้มใส่ใบบักขามอ่อนบ่หนูบูติก ครับ เอา บ่าวมีมาได้บักเวอร์พร้อมพี่น้อง ปิ้ง ห่วย เดี๋ยวสิเบิ่งให้ซั่นน่ะ ฮะ บ่สุกคักดอก เอามันพอมันแหม แม่นแล้วเนาะ ห่วย ปิ้ง ห่วย บ่าวมีอดบ่ได้เด้พี่น้อง นี่ คันสิมาปิ้งให้สุกนี่กินเด้ กินแล้วครับ นี่พุ้นน่ะ เป็นตาหอมกระดอเนาะพี่น้องเนาะ เอาตูดกินกะดากขาดคลิปนี้ น้องบูติกเฮาสิเฮ็ดอีหยังก็เฮือ ไอ้ต้มส้มกบพี่น้อง เครื่องเพิ่น หัวสิงไค ข่าอ่อน หอม หอมทุบพอแหลกเนาะพี่น้องเนาะ กระเทียม พริกขี้หนู เอา ว่ากันพี่น้อง บ่พ้อกับพี่ตัวบักพริก มันสิยาก แล้วก็สิมีปลาค่อ เพิ่นบ่ทันฆ่าพี่น้อง บรรยากาศก็ได้อยู่ตัวละพี่น้อง บนครัวบนใดเนาะครับเนาะ สภาพบ้านเรือนทางภาคอีสานเฮา มีครัว มีแอ้ม มีเล้า คือเก่าพี่น้อง พุ้นเล้าเพิ่นก็ได้ เอา แซ่บบ่แซ่บจั่งใด บ่าวมีสิพามาตูดกินคือเก่าล่ะพี่น้องผม คลิปนี้ไปไสบ่ได้ ท่งบั้งลันปลาไหลเฮากะ บ่าวหยุดบ่ว่าง บ่าวไพบ่ว่าง ติดภารกิจทุกคน บ่าวมีก็ว่าเจ้าของห่างบ่วงไว้แล้ว ไปลุ้นหนูนำกันมื้ออื่น ส่วนตรงส่วนตอนเฮานั่นกะ ฝนบ่ตกพี่น้อง คันบ่ตกมื้ออื่นมื้อฮือ กะคงได้วาระใส่เบ็ดแล้วกันล่ะเนาะพี่น้องเนาะ เอ้า ถ่ายแป๊บหนึ่งครับพี่น้องผม ห่วย ข้าตำไอ้ฝุ่งอยู่นี่ กบเข้าใหม่มา มัน เขาสีดาได้บาดนี่พี่น้องผม ว่าคันสิต้มอยู่มันบ่ควรจะสุกเนาะพี่น้องเนาะ เอ๊ะ คือจั่งใด เอาครับพี่น้องผม เพิ่นว่า น้องบูติกเฮาบอกว่ากบพอแล้วว่าซั่นพี่น้อง คันมาช้าก็นี่บ่าวมีบีแท้ขามัน เดี๋ยวเอาน้ำก่อน ครับ น้ำซุปใส่มาข้างเนาะครับเนาะ จูไฟอีกแน่เด้อนี่ ห่วย มันแม่นบ่ล่ะพี่น้องผมเนี่ย เอา เอา ยังลักกินบ่ บ่ได้ลักดิ หาเว้าไปทั่วหลาย อี บ่าวมีก็สงสัยอยู่เด้นี่ เว้าเรื่องลักกินลักใดเดี๋ยว หน่อไม้อยู่นาบ่าวมีได้ไปสับเอาบ่นี่ เออ อันหน่อไม้ไผ่ป่าเฮาพี่น้อง เสียใจนะครับ บ่าวมีลงไปแล้วในคลิป หาเจ้าโตผู้ไปเอาบ่พ้อ เอ๊ะ ไผสิไปฮู้ว่ากอไผ่บ้าน ไอ้กอไผ่ป่า อยู่นาบ่าวมีสิมีสองกอ นาก็ใกล้กัน บ่ได้ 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 บ่กินหน่อไม้เด้อค่ะเด้อ เอา ใส่จั่งใดขั้นตอน เอาผู้จิกนี่บ่ จูไฟกัน ไว้ ห้วยก็ค้างไว้ต่อได้คือเก่าตัว จูมันก็สิลงคือเก่าตัว นะ เอา เบ้ย หลอกคักพี่น้อง เฮ็ดให้กิน แบบนี้ เอา ให้มันสะใจ พู้น โอ้ย นี่ พ่อไส้กับบ่ปานพี่น้อง ตาน้อยๆ บ่าวมีพ้อมาตาน้อยตาใดแล้วล่ะ ว่าแม่นพ่อไส้ที่แรกเกิดออกมา เล่นแต่นำพ่อไส้ใหญ่ขึ้นมาก็คือพ่อไส้นี่ โอ้ เป็นจั่งใดล่ะบาด ว่าวผู้ใดของอาคมหรือของอดุลล่ะนี่ โอ้ ของบัวบ่ ห่วย คือเฮ็ดว่าวเป็นแท้ ว่าวจุฬาตัวนี้ เดี๋ยวก็ได้แล่นแล้วล่ะ ฮอดเกี่ยวข้าวก่อน ว่าคมเฮ็ดให้บ่ เออ เอา ใส่เครื่องปรุงอิหยังบอกพี่บอกน้องเขานำเด้อ ใส่เกลือจักหน่อย โอ้ ใส่เกลือลงไปเนาะครับเนาะ ใส่เกลือน้อยเดียวพอ น้อยเดียวพอ มันสินัวเลิกขวด โอเคครับผม ห่วย มันก็ไข่อยู่ตัวล่ะ มันแม่นสิไข่ก็ได้นำข้าวเจ้าอยู่บ่ล่ะพี่น้องผม ปลาแดกน้อยหนึ่ง บ่ใส่หลาย ปลาแดกเนาะครับเนาะ โอ้ย ลูกน้องเท่าไหร่ เอ้า ปลาแดกบ่มีหนอนมันว่าสิแซ่บอยู่นี่ เออ กลิ่นอายความเป็นอีสานออกมาเลยพี่น้องผม มา ตาแซ่บแท้ หยังอีก ปรุงก่อนบ่ แม่นแล้ว มันสดก่อน โอ้ ครับผม ไอ้บักขามอ่อนก็มีคั่วปลาไปบาดนี่ มาเบิ่งแม่บ้านเพิ่นคั่วปลาพี่น้องผม หืม ห่วย ก็ทุบมาสิได้กิน ว่ากล้วยส้มหวีนี่แหม ไอ้กล้วยส้มเพี้ยนี่ กล้วยส้มเนาะ คือกล้วยจีบ กล้วยส้มตัว โอ้ ได้การละพี่น้องผม เพี้ยบักใหญ่เลย กล้วยส้ม เฮ้อ โอ้ อีหยัง ปลา เอาคือคุมมันไว้จั่งซั่น เอาปั้นนี่ไป ห่วย มันเป็นไข่ซื่อๆดอก เอา ปลาคันบ่คั่วก็บ่ได้กินเนาะพี่น้องเนาะ เดือดชิ่งนิ่ง ตายขอเลาะ โพูน หัวเจ็ด คือเป็นหยังบ่าวมีจั่งนำเสนอภาพจั่งซี้พี่น้อง คือว่าเฮาเฮ็ดเริ่มแรก เฮ็ดจั่งใดมาจั่งใด ต้องให้มันมีขั้นตอนตัวพี่น้องเนาะครับเนาะ มันจั่งเบิ่งว่า เออ ต้มปลา ต้มกบอีหลี มีขั้นตอนการคั่ว การใดวิธีทางการเฮ็ดอยากเฮ็ดกินของทางบ้านเฮาแหละพี่น้องผม เฮ็ดสู่ครอบสู่ครัวเฮากินกันเนาะพี่น้องเนาะ ข้าวแลงเนาะน้องบุจิกเนาะ แม่นบ่ แม่นแล้ว ต้มเบิดตัวบ่ครับ คือปลาเป็นตอนนี่ ตอน ตอน บ่ ว่านสิถิ่มลงเบิดตัว คือทิดก่อน บอกไปทั่ว ใบบักขามอ่อนตัวนี้ โอ้ ได้การพอดีพอดีเลย ถิ่มตอนสุดท้ายแม่นบ่นี่ แม่น โอ้ บ่าวมีก็คิดอยู่เด้ว่า เอ๊ะ มันสิจั่งใดนี่ แม่หญิงแม่ยายเฮ็ดกิน เกลือลูบอย่างดีพี่น้องผม เอาข้าวมันหน่อย ครับ เอาเกลือลูบเนาะครับเนาะ ข้าว ล้างข้าวล้างเมือกออกแม่นบ่ครับ แม่น ได้เลย บ่เหมือน ครับผม โอ้ เฮาก็คั่วก่อนจั่งล้างอีกต่างหาก บัง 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 จบข้าว ครับผม ใส่ออก ชิบ ใส่ก่อนนะคะ ใส่ก่อนครับ ต่อไปขั้นตอนจั่งใดก่อนน้องบูติกเฮา กบ กบ ก กบเนาะครับเนาะ สิแกะกบใส่แม่นบ่บาดนี้ นี่ตัวน้อยใส่เลย ถิ่มลงไปแล้วเด้อพี่น้องเด้อ หนึ่งศพ โอ้ บี้ลงเลย ปิ้งนี่นึ่งได้ความหอมเนาะน้องบุติกเนาะ แม่น เข้ากับน้ำซุป จั่งบ่คาว จั่งบ่คาว ผู้ลางคนก็คิดแยงๆ เห็นหนังกบอันนั้นอันนี้ พอเฮามาปรับปรุงเปลี่ยนแปลงเป็นการปิ้ง ผู้ใดโชคดีก็ได้กินดากมันเด้อ ครับ บ่ยาก บ่าวมีฮู้จักอยู่อันใดดากมัน คันซั้นบ่ได้ฉายามาว่าตูดกินกันดากขาดดอก มันต้องฮู้จักของแซ่บเนาะพี่น้องเนาะ มา หอม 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 ปลา ใส่ใบมะขามเลยบ่ครับ ปลาจั่งใส่ โอ้ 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 ครับผม โอ้ ได้การพี่น้องผม บ่ธรรมดา บ่ธรรมดา ปลาใส่ อันใดครับบาดนี้ ปลา ปลา ปลาเนาะครับเนาะ เอา ปลาใส่ทีหลัง ปลาสุกไวกว่ากบเนาะครับเนาะ ปิดไว้ก่อน อ๋อ ปิดบาด ครับผม ครับผม หอม ครับผม พุ้นละครับพี่น้องผม ทางเบื้องหน้าของพี่ของน้อง ปลายไผ่อ่อน เป็นสัญญาณบ่งบอกว่าฟ้าฝนสิมาอีกแล้วเด้อพี่น้องเด้อ โอ้ย ฝนยโสเนี่ยก็มาคือโพดคือเหลือแท้พี่น้องผม ยามมื้อแลงมาปั๊บ ปานตั้งนาฬิกาปลุกไว้ บ้วยเว้าปั๊บพี่น้อง เอานี่ อันนี้สดๆ เห็นกันเลย ตกแล้วพี่น้อง บ้วยเว้าตกเลย มันก็เกินไปเนาะพี่น้องเนาะ แบ่งให้ แม่น แบ่งไปให้พี่น้องทางอื่นได้เป็นหยัง หม่องเพิ่นบ่มีฝนนั่น จี่บักพริกเฮ็ดหยังล่ะน้อง แจ่วกินกับจ้ำ โอ้ เฮ็ดแจ่วบักพริกดิบเนาะครับเนาะ เอาตัวหักค่ะ โอ้ ได้การ บักพริกก็เป็นบักพริกโพนเด้อพี่น้องเด้อ นี่ เบิ่งหน่วยก็ออกเนาะครับเนาะ เหมาะสำหรับการเฮ็ดลูกโดดเป็นอย่างยิ่ง โอ้ย อดบ่ไหวไปเบิ่งกันนะ โอ้โห ไป อยากย่อหม้อแล่นเมือเฮือนเด้พี่น้องเนาะ ไปขึ้นเฮือนผู้ใหญ่บ้านสูบยาคิว บักพริกมันสดกว่า ห่วย มัน พริกมันไอ้นี่เด้ พริกปลูกยามนี่ล่ะ อุดมสมบูรณ์อยู่โพนก็ห่วย บ่ว่าแล้ว เอาพี่น้องครับ อันขั้นตอนสุดท้ายแม่นอีหยังนั่นน่ะ อันใส่แนวมันนัวๆ นั่นน่ะ อ๋อ เขาเอิ้นว่าผงนัวเนาะครับเนาะ เหยียบบ่าวมีตาบ่ดีบ่ทัน ปานนั้นล่ะคุยว่าบ่มีดอกผงนัวกับชูรส พันว่า ไว้ เผลอบ่ได้ อีหลีว่าแล้วกินกัน แบบคุณยายก็เฮาบ่มักผงนัวเด้อพี่น้องเด้อ เฮ็ดหยังกินใส่แต่เกียกับน้ำปลากับปลาแดก คือเบิ่งเอาโลด รสชาติสิออกมาแนวใด โอ้ย ขั้นตอนสุดท้ายน้ำปลาแล้ว อีกสักครู่พี่น้องผม เดี๋ยวบ่าวมีสิซิม พาพี่พาน้องมาอยากมากินนำกันพี่น้องผม ไหนขออนุญาตเบิ่งตอนกบน้องเนี่ย โอ้ย ได้การพี่น้องผม ได้การ ได้การ นัว มาพี่น้อง ตูดกินกระดาษขาดกับบ่าวมีคนโก้ ห่วย เป็นจั่งใด สิได้ก็ให้ซิมตอนที่มัน ตอนขาเด้อ ขาอ่อนบ่เป็นหยัง ว่าแม่นขากบ บัดได้แท้ตอนขาบ่หยัง ห่วย ดีพี่น้อง ดีขาอ่อน ดี แซ่บพี่น้องผม ทางไกลทางไกลมาเด้อพี่น้องเด้อ มาอยากมากินนำกันครับ เอ้า อันตอนปรุงบ่น้อง ไอ้หมึกบาด น้องบุติกเฮา เอ้า เรียบร้อยแล้วครับ บาดนี้ขั้นตอนต่อไปเฮ็ดแจ่วเนาะน้องติ๊กเนาะ ตำแจ่วกัน ครับ เรียบร้อยแล้ว บ่เผาบ่ อย่าว่าซั่นว่าซี่เถาะพี่น้อง พี่น้องว่าหยังนี่ ขากบเนาะครับเนาะ เกี่ยวนะ ต้องกินพี่น้อง เฮ้ย เดี๋ยวฝากแป๊บนึงครับผม ซิมให้พี่น้องได้เบิ่งกันก่อน ตอนกบมันแซ่บบ่ แซ่บ สุดยอดครับพี่น้องผม อันนี้กี้ เจียวหัวหอมบ่ นี่ละใกล้ๆ ครับผม นี่แหละบักพริกโพน คันจี่มันสิออกกลิ่นหอมตั๊วพี่น้อง นั่น ตำบาดนี่ เอ้ย ตำแจ่วโชว์ไปในตัวเลยพี่น้องผม แต่ก็ซ่างมัน ความแซ่บอยู่หม่องนี้ล่ะ ครับ น้องบูติกเฮาบอกว่า แหล่ก็ซ่างมันแซ่บอยู่นี่ว่าซั่นพี่น้อง มันก็สิปฏิเสธผู้เพิ่นเป็นแม่ครัวบ่ได้เนาะพี่น้องเนาะ นี่พี่น้องผม โอ้ อันกระเทียม หัวหอมนี่แจ๋อยู่ แต่ว่าบักพริกให้มีฮอยไหม้จักหน่อยพี่น้องผม เนี่ย กันมีปลาแดกตอนจักหน่อยนี่ก็ บู๊ย รวดแล้วพี่น้อง บุ้ยคักบุ้ยแน่ เอามันเป็นตาแซ่บ เอา เอา อย่าตำแห้งเลย อยู่ในคลิปก็คือสิดังปวกๆ อยู่ เป็นตาเบิ่งครับ เป็นตากินพร้อม คาดว่าพี่น้องเฮาเห็นแล้วหิวข้าวทันทีล่ะพี่น้องผม เบิ่งคลิปนี้บ่าวมีนี่ต้องทำใจเด้อพี่น้องเด้อ คันอยาก คันหิวกะมีกองข้าวอยู่ใกล้ ง้างมันออกมาพี่น้อง คันไผอยู่ทางใกล้แน่ บ่ไกลหลายกะพายกองข้าวได้ คาบรถมอเตอร์ไซค์บิดมาเด้อพี่น้องเด้อ ทางยโสเฮาพี้ล่ะ โอ้ นัวเลย ผงนัวเนาะครับเนาะ ปลา ใส่ละปลาแดกข่อย ปลาแดก โอ้ นี่ไง อ๋อ กุ๊ก ของดีอีสานพี่น้องผม ดังไกลไปทั่วโลก เนี่ย แซ่บไปฮอดนรกสวรรค์ กาแล็กซี่เฮานี่ก็ย้อนอันนี้ล่ะพี่น้อง ปลาแดกไทยเฮาคักๆ นี่ล่ะพี่น้องผม ตอนติ ครับ โอ้ ใส่ตอนดิ มันจังสิแซ่บ นี่แล้ว ครับผม โอ้ เขามีส้มบ่ ส้มกับน้ำมะขามนี่ดิ จะแกง น้ำมะขาม อ๋อ ใส่น้ำ นึกว่าสิปาดบักเวอร์ใส่ บ่ใส่เนาะ บ่ใส่ บักขามกับส้มแล้วอยู่ในนี้ ครับ ได้การ โอ้ ใส่น้ำแกงให้เป็นประโยชน์ แบบอุจุอุจุจักหน่อยจังสินะ ครับผม คำเขา คำใหญ่ๆ คุยโผๆ เนาะพี่น้องเนาะ บ่แซ่บก็สิป่วยถอนตัวคนเฮา ปาดโธ่ พี่น้องผม แน่นอน แน่นอนอีหลี โอ้ เสร็จสิ้น พี่น้องผม ต้มปลาค่อใส่กบย่าง หรือว่ากบปิ้งบ้านเฮาพี่น้อง บักพริกโพน แล้วก็เครื่องสมุนไพร ใส่ใบบักขามอ่อนพี่น้อง แล้วก็กินกับแจ่ว แจ่วบักพริกดิบ บักพริกโพนเฮานี่ล่ะพี่น้องผม เป็นตาแซ่บ ตาแซ่บเนาะพี่น้องเนาะ คำเขา จ้ำโพๆ สด ต้มแซ่บๆ บ้า เอ้า หยิบไว้น้องหมึก แล้วพี่น้องทางไกลทางไกลมายามมากินนำกันเด้อครับพี่น้องเด้อ บ่าวมีเชิญชวนกับรายการตูดกินกันดาขาดพี่น้องผม จากช่องอีสานบ้านกูเองพี่น้อง นี่ ไอ้บุญมี นี่ ใส่ ที่เด็ดอีกบ่ ว่าช็อตเด็ดมันอยู่ตรงนี้ โอ้ย พี่น้อง ใส่หม้อใส่แหกเข้ามาแล้ว ใส่ซ้ำกันเลยเนาะพี่น้องเนาะ สุดยอดพี่น้องผม อ่ะ น้องหมึกบาดนี่ เอิ้นพ่อเอิ้นแม่เพิ่นมากินซะเด้อ โอ้ เห็นหยังอยากหยังกินแนวนี้แล้วสุดยอดเนาะพี่น้องเนาะ ครับพี่น้อง ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าล่ะพี่น้องผม กับตูดกินกันดาขาด มาพ้อ มาพบกันกะห่างแหน่ ถี่แหน่ แล้วแต่โอกาสเอื้ออำนวยเนาะครับพี่น้องเนาะ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าจากหัวใจทีมงานอีสานบ้านกูเองครับพี่น้องผม พ้อกันคลิปหน้าเนาะครับพี่น้องเนาะ ฮะ เวอร์ เวอร์ ขอบคุณครับพี่น้อง สวัสดีครับ